ทาดนาดอนนี่2555ปีขอสาตะกะเรท่องๆอย่างเส้นเจียมยอดพุทธปุษณียะ ปัญญาชွန်အကြောင်းတရားတွေတနာတော်ဒီကနေ့ညတပတ်တွင်ခန္ဓာကိုရှေဖို့နဲ့ခင်ရှင်တော်မြတ်ဘုရားဤမဟာကရုဏာကုန်ကိုအာယုံပြုကာတိကျဖွဲ့ဆိုအပ်တော်ဝန္ဒနာပနာမအတိတကာထာကိုရွတ်စုပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောဂပါဂောတိဟိဘိယပမေယံကာလံကရုံတော်အတိတုကရာနိ ခေရံကတောလောကဟိတယနာထောနမောမဂရုဏိကတတတ္တာယောနာထောဝိနိယမြာစွာတတ္တဝါဤချမ်းသာစီပါလိုလာတောင်းတကုံပေါင်းခါသဖြင့်နာထမိညာချင်းရှင်တော်မြတ်ဖရာသည်ကပ္ပဂောတိဟိပိဂရေကဘာအေရွဲ့တင်ချာတို့ဖြင့်တော်လေ အဘေမီယံရေတွေ့တိုင်းတာဖော်ပြခြင်းငါမစွာနိုင်ပါသောကာလလေးအတင်ချေသိနေကွာရှိကြသောကာလပတ်တော်လောကဟိတယတတ္တလောကဤအကျိုးစီးပွားအလုံးသာအတိတုကရဏီဥစ္စာအသက်ခြေလက်အင်္ဂါမိတ္တကြီးမှာသမိသာနှင့်တထာဇနီဆွန်ခြင်းကြီးဟု ကျေတိထဝေငါတဲ့အစုအလုံးခဲရင်တော့မူရုပ်ကိုကရုဏတော်ဖျားဖြစ်ရန်ဤတန်ကျုပ်ကိုအထုတော်မူရသည်ဖြစ်၍ခေရန်လက်ချင်းမြေလုံးအသက်ဆုံးလည်းရဲ့နှလုံးစေဝံကိုရောဤပင်မှန်းခြင်းတို့ကတောဘဝတဏ္ဍံချိန်ဖျားစွာရောက်တော်မူခဲ့ရရှာလိမ့်မည်မဟာကရုဏိကတ္တတတဝါများယင်ဝေသားကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသော တဏ္ဍနာတတဝိနယမြာစွာတတဝါဤချမ်းသာစီပါလိုလာတောင်းတကုံပေါင်းခါသည်နာထမိညာထိုးရှင်တော်မြတ်ဖရာအားနမောယုတိပြောင်းပြော့မံကိုလျော၍ကရောယုအကျိုးရှိခိုးခြင်းသည်အတုဝေဝေတုစင်စစ်မဲ့သည်ဖြစ်ပါစေတည်း စိတ်စင်ရိုင်းနဲ့ပညာချွန်ဘုရားမြတ်စွာရဲ့အဆုံးအမဒေသနာတော်တွေဟာစိတ်ကိုဘဟုပြုပြီးတော့ဆုံးမတဲ့ဆုံးမဩဝါဒများတာဖြစ်တယ်။ဒါကြောင့်မို့ဘုရားဘာသာဝင်သူတော်စင်တွေကလည်းစိတ်ကောင်းနှလုံးကောင်းထားဖို့စိတ်နေသဘောထားကောင်းတယ်မကောင်းဘူးနဲ့ဆိုပြီးစိတ်နဲ့ပတ်သက်ပြီးတော့ပြောဆိုကြတယ်။ သစ္စာဗျာရဲ့ဒေသနာတော်တွေမှာလဲစိတ်ကိုဘဟုပြုပြီးတော့ဟောကြားတဲ့ဒေသနာတော်တွေများပြားတယ်။လောကမှာစိတ်စင်ကြယ်ပြီးဆိုမှစိတ်မှာအငြိအကျေးတွေကင်းဝေးပြီးတော့စိတ်စင်ကြယ်တယ်ဆိုတဲ့အခါမှာဆင်းရဲဒုက္ခကလွတ်ကြောင်းနိဗ္ဗာန်ဆိုတဲ့တရားကောင်းကိုတွေ့မြင်ကြမှာဖြစ်တယ်။ စိတ်ဟာအဓိကဖြစ်တာမဟုတ်စိတ်နဲ့ပတ်သက်ပြီးတော့ဟောထားတဲ့ဒေသနာတော်တွေအတိုင်းဘုန်းကြီးတို့တွေအတိအသီးမိမိတို့ရဲ့တဏ္ဍာမှာရှိတဲ့မိမိတို့ရဲ့စိတ်တွေသဘောထားတွေကိုပြုပြင်ပြီးတော့စိတ်ထားပြင်ကြရမှာဖြစ်တယ်ပေါ့
तमामरा देदना रो माम्या स्वाभ्यागा मनोबुविंगमा धम्मा मनोदिता मनोमयालु तिलो सादें भी होठारे देदना रो ये देवेगार तो आवादिया आलोहा तो आवादिया रिहा सिकावे उसाउनीरे लु मनोबुविंगमा लु तिलो होर मने ဟိုဤတို့တွေဒီစုံတစ်ခုပြောတော့မယ်ဆိုလဲစိတ်แท้ကအရင်တွေးပြီးတော့မှပြောကြတယ်ဒီစုံတစ်ခုလုံးတော့မယ်ဆိုလဲစိတ်แท้ကကြံတွေးပြီးတော့မှလုံးကြတာဖြစ်တယ်ဒါကြောင့်မို့အရာရာမှာရှိကစိတ်ကရှင်းသွားပြီးတော့ဆောင်းနေတာဖြစ်တော့ကြောင့်အဲ့ဒီရှင်းပြီးဖြစ်တဲ့စိတ်ကလေးစင်ကြယ်တန်ရှင်းအောင်ဘုရားမြတ်စွာဟောကြားတော်မူခဲ့တဲ့ ဒေသနာတော်တွေအတိုင်းကျင့်ကြံကြိုးကိုအထောက်ကြရမယ်ဒီမှာဓမ္မပရမလာတဲ့တာနုတာမဏိဝုထုလို့ဆိုတဲ့အဲမှာတာနုတာမဏိအကြောင်းနဲ့ပတ်သက်ပြီးတော့ဟောထားတဲ့ဂါထာလေးဟာသူစိတ်နဲ့ပတ်သက်ပြီးတော့သဘောပေါက်နားလည်ဖို့မြတ်စွာဘုရားက ဒီဒေသနာတော်လေးကိုဟောကြားပြီးတော့လိုက်နာချက်သုံးဖို့လို့ဒီလိုဆိုလိုတယ်။အဲ့ဒီဒေသနာတော်လေးမှာဣဒံပုရိစိတ္တမစာရိစာရိကံယေနိစကံယထကံမယထာတုခံစိတ်ရဲ့တဘာဝကိုအချင်းချုပ်ရှင်းပြစိတ်ဆိုတာလူတိုင်းလူတိုင်းရဲ့အသီးသီးတဏ္ဍာမှာရှိတဲ့စိတ်တွေကိုပြောတာနော်လူတိုင်းလူတိုင်းမှာ စိတ်ရှိကြတယ်အဲ့ဒီရှိတဲ့စိတ်လေးရဲ့အခြေအနေကိုစဉ်းစဉ်သုံးသပ်ကြည့်ရအောင်ဣဒံပုရိစိတ္တမစာရိစာရိကံလို့ဆိုတဲ့အဓိပ္ပာယ်စိတ်လေးအကြောင်းကိုမသိခင်မလေ့လာခင်ခါကာလတော့ကမိမိရဲ့စိတ်လေးဟာဖြစ်ချင်တဲ့အာယုံနဲ့ဖြစ်ပြီးဘယ်နေရာမျိုးမှာပဲဖြစ်ဖြစ်မိမိနှစ်သက်ရာအာယုံပေါ်မှာချက်စားပြီးတော့ အာယုန်လေးပေါ်မှာလွင့်ပါနေတယ်လို့သဘာဝတရားအနေနဲ့ဒီလိုရှင်းလင်းပြီးတော့ဟောကြားတယ်။ဟုတ်မဟုတ်မိမိတို့ဖာသာဆင်ញံသုံးသပ်ကြည့်ရမယ်။မျက်စိကအဆင်းအာယုန်လေးကိုမြင်လိုက်တဲ့အခါမှာစိတ်ကလေးဟာအထူးအဆင်းအာယုန်လေးနဲ့ပျော်မွေ့ပြီးတော့သွားတယ်။ကောင်းတဲ့အာယုန်ဆိုလို့ရှိရင်လောဘဖြစ်ပြီးမကောင်းတဲ့အာယုန်ဆိုရင်ဒေါသဖြစ်ပြန်တယ်။ နာကကြားလိုက်ရတဲ့အတန်ကလေးမှလည်းထိုးစိတ်ကလေးဟာအတန်လေးနဲ့ပျော်မွေ့မယ်မိမိမကြိုက်တဲ့အတန်ဆိုရင်ဆန့်ကျင်တဲ့သဘောတွေပေါ်လာတယ်အနံ့လည်းထိုးတူပဲအရာတာလည်းထိုးတူပဲခန္ဓာကိုယ်ရဲ့အထီးအတွေ့မှလည်းပဲထိုးတူပဲမိမိစိတ်ကူးစိတ်တန်ထဲမှာပေါ်လာတဲ့အာယုန်လေးတွေနဲ့တွေ့တဲ့အခါမှာလည်းပဲ စိတ်ရဲ့တဘာဝဟာထွတ်တူပဲနှစ်သက်စရာအာယုံဆိုလို့ရှိရင်ထိုအာယုံကိုလည်းပဲဆန့်ကျင်နေတတ်တယ်ဩဒါလူတွေရဲ့စိတ်ရဲ့တဘာဝပဲဩမဟာတတိပ္ပတနာသုံးပါဆိုရင်မြတ်စွာဘုရားကစိတ်တာနုပ္ပတနာမိမိရဲ့စိတ်အခြေအနေတွေကိုသိဖို့ အဖမ်းမှန်ထက်တဲ့အသိပညာဖြင့်စဉ္ဉ္ဉ်သုံးသပ်ကြည့်ရမယ်လို့စဉ္ဉ္ဉ်သုံးသပ်ကြည့်တဲ့အခါမှာအဖြေတစ်ခုထုံနိုင်အောင်ကြိုးစားလောကလူတွေကမိမိရဲ့ရုပ်မှာမိမိရဲ့မျက်နှာမှာတစုံတစ်ခုရှိမရှိအစဉ်ပြေတာဖြစ်မဖြစ်ဆိုတာကိုမှန်ကြည့်ပြီးတော့လူရဲ့ရုပ်အသွင်ကိုပြင်ကြတယ်ဝတ်စားစဉ္ဉ္ဉ်တဲ့အခါမှာလည်းပဲမှန်ရှိမှရပ်ပြီးတော့ မိမိရဲ့ပုံပန်းတရံကိုပြန်လည်ပြီးတော့ရှုပ်ပြီးစဉ္ဉ္ဉ်သုံးသပ်ကြတယ်အဲ့လိုရုပ်ကိုပြင်တဲ့အခါမှာမှန်ရဲ့ရှိမှမိမိရဲ့မျက်နာအနေထားဝတ်စားစဉ္ဉ်မှုအနေထားကိုစဉ္ဉ္ဉ်သုံးသပ်ပြီးတော့စနစ်ကြအောင်ပြုပြင်ကြတယ်စိတ်ဓာတ်ကိုလည်းပဲထိုးတူပြုပြင်ကြရမှာအဲ့ဒါကိုမိမိစိတ်လေးဟာ တကယ်ပဲ တန်ရှင်းစင်ကြယ်နေတဲ့စိတ်မျိုးဖြစ်ကလားလို့ဆိုတာကို
Siddha Nupadana Nene, Kuya Sikh Leo, Apama Tata, Shumyan Tondapo Luade, Lurai Lurai Ma, Pati Sikh Leo, Sini Jarab Sidoja, Siddha Sura, Ayongu Yayu Dadet Vodia, Ayongu Dita Dadet Vodia, Eri Ayongu Dita Dadet Sikh Sura, Achini Rakugo, A new padana, nyamse, a paman tata, singing, don't that chain look, till you're David, yeah. And a loo, say ya, chain it a goo, singing, don't that be so there, come. Loa chedia, party don't know. Vidia, loa de, say chain it, singing, don't that ta ha, tama avian, don't that loo, ya, who chose our atomu, loa de. Erago ma, the different atoma, ata be look. Buddhian Jovan Atomu Siame Sura, Adaba Sura, Lola Via Siame, Dilubjon. Madidi on Josiame Tambazano Tadima, Tambazana Sura. Mibi a Seiche, Dina is one city, Adibian Yamure Siame, Tadima. To Ione Sine, Dwekan Nine, Tadidiale Siame. Lola Viria, ye, Adibina, ye, the D, ye. Eri the Baba, don't go, bounce up, Biro. Go ye say a chain in you, singing, don't I am much at all. Erelo singing, don't that jire kama, a pied a kusura, tone. Yes, of ya, a pied tobu, don't that singing ego. Mahadarivra Nadoma, blue hot arrows. Tara kama, Satan, Tara ga, Satan, deep, basana. ปัสสานาติมิมิสิทธิ์ฉินนี้โหสัญญ์ต้องตัดเดยอกิปุคคุหาเรโกสิทธิ์นี้หามิมิเยสิทธิ์แท้มาตรัตตามุฤโลจินมุฤสุเรรากะฤชินีดะลาสุราโหสัญญ์ตัดต้นเจอะชินีชินีเรสุราโหติอ๋อโลอะ วิดารากังวาสิทธังวิดารากาสิทธังติปัสสานาติตระตามุริมิมิสิทธิ์แท้มามะสิวุสุโลชินแลมะสิวุสุราติอ๋องชูซะสุโนรังก็รอกุสิทธิ์แท้มาโลภะสิมิสิติอ๋องจิอะเมนุติรุเปียวล่ะโทสะสิมิสิจิอ๋องติอ๋องโลวะเมโมหะริสิมิสิติอ๋องโลวะเอริลุติอ๋องโลวะมาปะทะมะ ที่ลาได้อาการมาอภิเษกถั่วลาได้อาการมาอ๋องาสิทธิ์แท้มาโลภะได้สิได้โทสะได้สิได้โมหะได้สิได้ส่วนเอริโลภะโทสะโมหะส่วนเนี่ยสิทธิ์อเนจีฤดูเผยชาผู้조사จ่ายออกมาเพียงถ้าโลกะตบาวะကိုကြည့်လိုက်မယ်ဆိုလို့ရှင်လူတွေဟာကိုယ်ဝတ်တဲ့အဝတ်ကလေးကိုကြည့်ပြီး เป็นญาณဖြင့်ညစ်ပင်နေတယ်ဘယ်ญาณဖြင့်ညစ်ပင်မှုမရှိဘူးဆိုတာကြည့်ရကြည့်တဲ့အခါမှာကိုယ်တဲ့အဝတ်ကလေးညစ်ပင်နေတယ်ဆိုလို့ရှင်စေကြောကြဖွှတ်လျော်ကြထို့တူပဲကိုယ်စိတ်ကလေးဟာညစ်နွမ်းနေသလားတန်ရှင်းနေသလားဆိုတာကိုယ့်ကိုယ်အကဲခတ်ကြည့်ဖို့လိုအပ်တယ်လို့မြတ်စွာဘုရားကဒီလိုဆုံးမတာပေါ့နော်အဲဒါလို့ဆုံးမတဲ့အခါမှာအဖြေဆိုတာထွက်လာမှာပဲ အဖြေဆိုတာထွက်လာညံ့နွမ်းနေတဲ့အဝတ်တစ်ခုကိုဆက်လက်ပြီးအသုံးပြုနေမယ်ဆိုရင်နော်မိမိအတွက်ဂျာမာရေးလဲထိခိုက်နိုင်တယ်လူမြင်သူမြင်မှာလဲအမြင်မတင်ဘူးဖြစ်နိုင်တယ်ထို့တူပဲစိတ်ကလေးညံ့နွမ်းနေတာကိုဆေးလျော်ဖွှတ်ဖွှတ်လျှော်ခြင်းမလုပ်ဘဲနဲ့ဒီစိတ်ကိုလက်ခံထားမယ်ဆိုလို့ရှိရင်တော့သူတော်ကောင်းတွေရဲ့ကဲ့ပြစ်တင်စရာဖြစ်လာမှာပဲ စိတ်ညင်နွမ်းမှုဟာယုံညင်နွမ်းတာလေပို့ပြီးတော့ဆိုးတယ်လို့မြတ်စွာဘုရားဒီလိုဟောတယ်။ဒါကြောင့်မို့မဟာသတိဥရဏတုံမှာအရေးတကြီးမြတ်စွာဘုရားစိတ်တန်နုပဒနာဆိုတာကိုထည့်သွင်းပြီးတော့ဟောတာ။ကိုယ်စိတ်အခြေအနေတွေသိအောင်လူတိုင်းလူတိုင်းဟာကိုယ်စိတ်အခြေအနေသိအောင်ကဲခတ်ကြလေ့လာကြအောင်တုံးသတ်ကြအောင်။တုံးသတ်ပြီးအဖြေထုတ်ပြီးတော့စိတ်ရဲ့အညစ်အကြေးတွေကိုဖယ်ရှားဖို့စူးစမ်းရမယ်။
इधम्पुरे सेदा मसारी सारी काम सुना सेको तोंदा संयमु मलोखेंगा ठीसे ले हा तू चाइ तलो तू चाइ डे आयो ने
เปาะไปปี้တော့ตวนล่ะลุชาปี้อายุนี่บ่มาจัดซ้านนี่เกเรสุราหมิมิโกเนี่ยเสียท้องลงยาก็ใส่เลโกเทเจ้าผู้ไม่ใช่เว้ยลุถ่าไล่มั้ยสุรุษิใส่ตวาดะนอกนอกปาลาเรใส่ตวาดะนอกโกปาลาเรไอ้เดี๋ยวผิดล่ะรู้สิใส่ก็เปาะขึ้นมาดิใส่แท้มาปอล่ะรู้สิ เราก็ไล่เปียวเลยเลิกชนะดิปอล่ะเนี่ยคําว่ากูดิไล่เอาไล่ลุกดิเออสิทธิ์แท้มาปอได้อย่าอารมณ์ไล่เปียวอ่ะมาล่ะไล่พี่แล้วเลิกอ่ะมาล่ะรู้สุรุษิเนาะอุบมาเมหลุเดียวก็มุ่งนี่ได้สิทธิ์ปอล่ะรู้ย้ายฉินแน่ฉินน่ะเลยสุตั้วบิมุ่งเนี่ยสิทธิ์เนี่ยตั้วย้ายแน่มั้ยสุเจตนานี่ไม่ได้ไปหูล่ะเนาะเอ้อเราจะไม่รู้สิทธิ์แท้มาผิดผิดได้ไอ้ ပြုတ်လို့လည်းမရဘူးလုံးလို့မရဘူးစိတ်แท้ရှိတာကိုသွားပြောသွားလုပ်မယ်ဆိုလို့ရှိရင်ပြဿနာတွေမျိုးစုံတက်လာနိုင်နေဆိုတာကိုယ်တိုင်လက်တွေ့ကျင့်သုံးကြည့်ခြင်းအပြင်သိနိုင်တာပေါ့ဒါကြောင့်မို့မြတ်စွာဘုရားကိုယ်စိတ်ကိုစင်ញင်သုံးသပ်ဖို့ဟောတာစိတ်ကိုစင်ញင်သုံးသပ်ပြီးတော့စိတ်ကလေးဟာပြုပြင်ပေးရမယ်အနေထားမျိုးရှိရင်ပြုပြင်ပေးရစိတ်မပြောနဲ့လောကမှာ မိမိတို့ရဲ့တားငယ်တမိငယ်လေးတွေတောင်းမပဲမိဘတွေကဆုံးမကြကြတယ်တွန်တင်ကြတယ်ဟဲ့ဘယ်နေရာတော့မသွားကြနဲ့ဘယ်သူနဲ့တော့မပေါင်းနဲ့ဘယ်လိုစကားမျိုးမပြောနဲ့ဘယ်လို့မလုပ်နဲ့လို့ဆိုမိဘတွေကဆုံးမသွန်ရှောင်ရမှာနဲ့ဆောင်ရမှာဆိုတာအပြည့်အစုံတစ်ခုရှိနေပေါ့ထို့တူပဲစိတ်ထဲမှာလည်းပဲမဖြစ်တဲ့နာတွေမဖြစ်ဖို့ဖြစ်တဲ့နာတွေဖြစ်ဖို့ဆိုတာဟာတဘာဝအတိုင်းပဲ စင်ញံတုံးတက်ပြီးတော့ကြည့်ကြရမှာဒါကဘုရားမြတ်စွာဟောကြတဲ့နိစနစ်တစ်ခုပဲမြတ်စွာဘုရားရဲ့အဆုံးအမဟာမိုင်းစင်တာတိချင်းလို့ခေါ်တဲ့အတိုင်းစိတ်ကိုဘ호ပြုတ်ပြီးတော့ဆုံးမလားဒါကြောင့်မို့စိတ်ဟာအရာရာဥဆောင်နေတာဖြစ်တော့ကြောင်းနဲ့စိတ်ဟာပျက်စီးနေတဲ့စိတ်ကတမျိုးကြည်လင်းနေတဲ့စိတ်ကတမျိုးလောဘတွေဒေါသတွေမောဟတွေလွှမ်းမိုးထားလို့ ยุบเป่งเป่งปั้นเป่งဖြစ်နေတဲ့စိတ်เนาะလောဘဒေါသမောဟတွေလွတ်ခင်းပြီးတော့မေတ္တာကရုဏာတွေလွှမ်းခြုံနေလို့တန်ရှင်းစင်ကြဲနေတဲ့စိတ်ဆိုတာစိတ်အခြေအနေဟာနှမျိုးရှိတာပဲအဲ့ဒီလိုနှမျိုးရှိတဲ့အခါမှာဒီလောဘဒေါသမောဟတွေဖြည့်ဆည်းထားလို့ပုံပြတ်ပန်းပြတ်ဖြစ်နေတဲ့စိတ်ဆိုတာကိုဗဒုဒ္ဓစိတ်လို့ခေါ်တယ် အဲ့ဒီဗုဒ္ဓစိတ်လို့ခေါ်တယ်ပျက်စီးနေတဲ့စိတ်နဲ့မနတ္တစေဗုဒ္ဓေနဘာတတိဝါကရောတိဝါပြောလိုက်မယ်တစုံတစ်ခုလှုပ်လိုက်မယ်ဆိုလို့ရှိရင်နဲ့ဘာဖြစ်လဲတတော်နံဒုက္ခမနှွေးတိအဲ့ဒါလို့မိမိစိတ်ပျက်စီးနေတဲ့စိတ်နဲ့ပြောလိုက်ခြင်းလှုပ်လိုက်ခြင်းကြောင့်ပြဿနာတွေနောက်ဆက်တွဲလိုက်လာမှာဖြစ်တယ်လို့ဒီလိုဟောတယ်နောက်တစ်ခုမိမိရဲ့စိတ်ကလေးမှာ ကောင်းမြတ်တဲ့အရေးချင်းတွေတရားတွေနဲ့လွှမ်းမိုးထားတဲ့တရားတွေနဲ့လွှမ်းမိုးနေတယ်။သို့မဟုတ်အလောဘဆိုတဲ့ဒီလောဘကိုဖယ်ရှားနိုင်တဲ့သဘာဝတရားတွေလွှမ်းမိုးထားတဲ့အဒေါသလို့ခေါ်တဲ့မေတ္တာစေရနာတွေလွှမ်းမိုးနေတယ်။အဲ့ဒီကောင်းမြတ်တဲ့သဘာဝတရားတွေလွှမ်းမိုးထားတဲ့စိတ်ကလေးကိုပတ္တနာစိတ်တကြည်လင်းနေတဲ့အဖြစ်ကင်းတဲ့စိတ်လို့ခေါ်တယ်။တရားရှိပြီ ကောင်းမြတ်တဲ့အတွေ့အကြံတွေရှိပြီဆိုရင်အများကောင်းကျိုးဖြစ်ပေါ်အောင်သူကကူညီတယ်ဆောင်ရှောက်တယ်အများအကျိုးဆောင်ရွက်တယ်ဖျားဝဲတွေကျင်းပလို့ဖျားရဲ့မြတ်စွာဘုရားကိုပူဇော်တယ်လှူဒါန်းကြတယ်တရားဓမ္မထိုင်ကြတယ်တရားကျင့်ကြတယ်ကောင်းတဲ့အလုပ်တွေကိုလှုပ်လာတယ်ဆိုတဲ့စိတ်ဟာတာမန်စိတ်မဟုတ်ဘူးတရားလွှမ်းခြုံထားတဲ့စိတ်အလောဘလို့ဆိုတဲ့ ဒီကုသတရားလွှမ်းခြုံထားတဲ့စိတ်အာရောဒါလို့ဆိုတဲ့မေတ္တာစေရနာလွှမ်းခြုံထားတဲ့စိတ်မျိုးအမောဟလို့ဆိုတဲ့အတိပညာလွှမ်းခြုံထားတဲ့စိတ်မျိုးတာဖြစ်တယ်အဲ့ဒီစိတ်မျိုးဟာပတ္တနာကြည်လင်းနေတဲ့စိတ်ပတ္တနာစိတ်တာကြည်လင်းနေတဲ့စိတ်ပဲအဲ့ဒါကိုမြတ်စွာဘုရားကမနတ္တာစေပတ္တနေနဘာတတိဝါကရောတိဝါအဲ့ဒီလိုကြည်လင်းနေတဲ့စိတ်ကလေးနဲ့ ပြောလိုက်မယ်ဆိုလိုက်မယ်ဟုတ်တယ်လေ တကယ်ကို
สิทธาจีนเล่นนี่พี่รอเปียวเมย์สวยเลยก้าวเนี่ยสกาเมย์เปียวเลยเล่าเดสวยเลยก้าวเนี่ยเล่าก้าวเนี่ยสุดาอเมียจูบชิบุเล่าเดเล่าเมียวก้าวลุเปียวไปดูกูมาไม่ที่ไกลกูไปดูกูมาไม่เล่นอะไรกูอารมณ์ฉันนะกูอารมณ์เปียวชิบุพี่เดเล่าเดก้าวเนี่ยเล่าเดสกาเปียวลุเชียงก้าวเนี่ยจูบชิบเดสกาเดียวเปียวละเอร่าจะมุลุจีนเล่นเนี่ย สิ่งเนี่ยเปลี่ยนไปไหมเปลี่ยนไปไหมสูรุสิจะโดนนั่งทุกข์มันอยู่ที่เอรีน่าวหาก้าวยันฉันน่ะทุกข์เรื่อยสุดาไล่ปาลามาพิเดลุยศวิญญาณสิกุผู้บิวบิโรที่เราสมานเอร่าจะมุลุสิทธานุปัตนาอย่างกุศลีกุเมรันสันสินีกุโลอเดนกุศลีกุเมียนากุมันจีบิโรเปลี่ยนเลยเว้ ก็สิ่งกูยันเนี่ยตีบีโร่พี่เนี่ยจะมาพิจารณาแต่ก็ยศวิญญาณสมัยลูกเนี่ยเลยเอเดนลูกก็สิ่งที่กูสิ่งนี้ต้องตีบีโร่ที่สูงเลี้ยงดีเป็นเลยแกมาทันเดียร์อัดเอาเดนลูกเลยทุกอย่างพิจารณาแล้วก็พิจารณาทุกเดือนสุดาท้ายบีโร่นี่แหละท้ายนี่แหละบีโร่เอ๊ะมันเนี่ยโมเลงานี่ยันนี่จีงาเป็นข้าศึกสู้ตั้งเลยงาศึกเดียมา ผิดดล่ะงาสิเดมาอามาไม่ดีเลยโมหะเลยผิดดล่ะมานาเลยผิดดล่ะไอตาเลยผิดดล่ะมิสริยาเลยผิดดล่ะสุเรมาเก้าเนี่ยตัววาดยาเลยผิดไม่ผิดเส้นยันต้องได้เจียมแต่เพื่อการเลยงาสิเดมาอาลบาลูกคนเลยลบากูเพชรนายบีโรอามยาบอมาเยยโยเรกูปิสิโกสุลนายเนี่ยตัววาดยาเลยผิดดล่ะอาดอดังลูกสุเรอามยาบอมาจูลูลาเรบิดา ที่อะไรพิจารณาอโมหะลูกคนเลยมันกันเส้นสายพิจารณาพิจารณาแต่ถ้าลูกคนเลยยงจีมุรีงาตนามาพิจารณาแต่ดีลูกคนเลยว่าวันที่อะไรบ่มาไม่ยานิมุพิจารณาลูกสุระกูกูสันสิจีเจฮะกรรมฐานลูกอัตุเชนต์นิยมไปบ่เอริลูกอัตุเชงะปูบีโรจูที่เอาเส้นนี้บ่เอริลู มิมิเสียเลวต้องได้เสียงจีนีเชียงอาเป็นมิมิเสียเดวาวาโกปูปูบีโรตีลาเรกามามะเก้าเนี่ยเสียเชนีรีสุลุษิมเพี้ยอ่อนทิ้งได้ลาเรเก้าเนี่ยเสียเชนีรีโกดูเดลลาวจูซาอัตุลาภาวนาสุราเก้าเนี่ยเชนีรีมเพี้ยเตลุษิมเพี้ยอ่อนลูกฐานเนี่ยเพี้ยลาลุษิมตัวบ้าลาอ่อนจูซาลาภาวนาลูกขอลาเป ภาวนาสุราพิเศษเช่นเนี่ยภาษีเช่นปารีกุพิเศษอะไรรู้เก้าเนี่ยตบาวาดียารีพิเศษเลยเก้าเนี่ยตบาวาดียารีสุราตัดดีเลยตัวเดียเสียเลยปัญญาเลยตัวเดียเสียเลยตมาดีเลยตัวเดียเสียเลยที่หากูเก้าเนี่ยตบาวาเอรีเก้าเนี่ยตบาวาเลยมีมีแต่หนามพิเศษไปตัวเดียวเล่าเชี่ยฮะภาวนาเล่าไปเลยที่เราเบียวจ้าเอรีเราภาวนาเล่ามา อายุเด็กคู่อายุยุบีโร่เล่าจ้าพี่อายุยุบเรียกมาแต่ช้าอายุนี่ไม่ใช่ไม่ใช่จริงนี่กุศลีโอ้กูอายุยุบีโร่กุศลีเชนี่เส้นยันต้องได้ในเจ้าเลยเว้ยกรรมฐานเราอัตโนมัติไม่ผิดอ๋อเอเดลูเส้นยันต้องได้มุมแบบยุบุสโลชินสิเอเชนี่เด็กคู่มะเก้าเนี่ยสิเอเชนี่เด็กคู่จังมะเก้าเนี่ยเล่าดีเล่ามีตัววิสโลชินเนาะ ตั้งแต่ยามากูจูเน่เลยเสียดูขาดยาพี่ปอบีโร่ลาระเดมอแต่จะบูดานเนี่ยปัตเตบีโร่ยศวิญญาณสิ่งเนี่ยปัตเตบีโร่เขาจะทำอะไรที่ตนารอดีมีอำนาจว่าได้มาวัฒนธรรมมาเป็นลูกฮอร์โรนโลสอยสิ่งเดียดตั้งกิเลสที่ทุกข์ที่ปัจจิเกิดขาสิ่งเดียดตั้งกิเลสที่ มีมีสิ่งเลี้ยหาเราว่าเราได้มองอะไรเนี่ยเงินวันนี้ไหมส่วนเนี่ยทุกข์ที่ปัจจัยเก่งค่ะมะเก้าเนี่ยลาลาเวมีอะไรเสียชีเลยเอ้ยลุยยังสิมาเราว่าเราได้สุราเรเนี่ยล้วนมือปีโรนี่ไหมสุรุษเนี่ยเนาะพี่บอกเราไหมจุดยาเรียกเก้ามีอะไรไม่เอาบุสู้ไปมีอะไรอย่างที่บัวมาเลยเชนีมะเก้ามูที่บัวก็เตะส่งตัวลูกน้าบัวมาสุราเลยเชนีเก้ามีอะไรเสียชิว ทุกข์ที่สุราทุกข์ขัตตาคติเสียเยติยาปุโมวาสุเลเสียเรปุโมวายาวตอนนี้เนี่ย
चीनी रिकू सोलो चीने सेने चीनी रिकू चिपो सेने ताजा मो ये सब जागा ठीक हाले टूरुली बे और सेटे तंगीले टे सेटे निन्वाने में सोये पारे ने निन्वाना रो लोबा चीने से निन्वाने लो खोरे डोडा पिलो चीने से निन्वाने लो खोरे मोहा पिलो चीने से निन्वाने लो खोरे तो जो निया मिमी ने शिमजाएं लोलो दे बुगुआ कोरे तादालो शिम मनालो पिये डाले निन्वाने लो खोरे को आमियन जीवा दलो दुनिया को आमियन जीवा से मु मशीबु सुरे सेहाले बे निन्वाने सेलो डिलो खोरा ऐरी निन्वाने दे अयारे को से दे मा शिने भी सोलो शिम से निन्वाने दे बुगु दे आवा अब्यो อันนี้ชื่อเนี่ยอเปียวมิวเปียวเนี่ยอลุกก็เลยไปปฏิญาณเต็มอลุมิวลุเตไอ้นี่อเปียวอลุจองบาเพลล่ะเลยส่วนอเชนี่ซูเนี่ยจินไสนัยยะเลยอลาล่ะไม่ก้าวมุโลทีนี้ပြောล่ะโหนอกตะคาตะเผ็ดกันนี่จี้တော့ยัสวะเนี่ยสิทธิ์ติวิทุฏฐิทุกขติปาฏิกิงขาสิทธิ์ติมิมิเนี่ยสิทธิ์กะเลหาวิทุฏฐิ สัญเจตันชินนี่แม้สรุษิงทุกขติก้าวเหมี่ยนแต่อลาลาโกปาฏิกิงขาเหมี่ยวเล่นได้ทุกขติสรว่าโพมวะเนี่ยပြောရင်လူပြည်납ပြည်ဟာทุกขติတနည်းအားဖြင့်ပြောမယ်ဆိုရင်ဒုက္ခတကတိဒုက္ခทุกขติทุกขရဲ့ဒီယာပြဿနာမရှိဘူးဖြူစင်တဲ့စိတ်စัญเจနေတဲ့စိတ်ကလေးเนี่ยပြောလိုက်ဆိုလိုက်လို့ရှင်ဘာပြဿနာမှမတက်ဖဲနဲ့ ကောင်းကျိုးချမ်းသာတွေကမျောလဲနိုင်တယ်လို့ဒီလိုဝဋ်ထတော့မှာမြတ်စွာဘုရားဟောပြီးတော့စိတ်ရဲ့အငြိအကျေးဆိုတာတွေကိုထုတ်ဖော်ပြီးထိုစိတ်ရဲ့အငြိအကျေးတွေကိုရှင်းလင်းတုတ်တင်ဖို့မြတ်စွာဘုရားအဲ့တော့စိတ်ဆိုတာဆုံးမဖို့လွယ်သလားလို့ဆိုမလွယ်ဘူးဘာဖြစ်လို့မလွယ်သလဲဆိုရင်ပါပတ္တမိရမတိမနောလို့ဆိုတဲ့အတိုင်းစိတ်ကလေးဟာအာယုန်တွေနဲ့ อายุนี่บ่มาล้นบ้าพี่แล้วเจ็ดซ้านนี่จาขึ้นแล้วโลภะเนี่ยต้วยเลยโทสะเนี่ยต้วยเลยโมหะเนี่ยต้วยเลยอต้วยไม่ได้เนี่ยต้วยพี่แล้วสึกเลยหาซ้อมมาผู้แค่ๆเนี่ยมิบะสกานาไม่ท่องเนี่ยกะลีซูเลหลุเว้ยมิมิเลยสึกเลยหาหลุดท้าแม้ส่วนรู้สิอาชีนี้ซูว่าเนี่ยอณีทาမျိုးก็ยောက်ตัวเลยซ้อมมายะแค่เตตบอเตีย เออหลุโกสิกกูมะไนลุสมัยะแค่ลุโลกะมาปยัตตนาตะเตะสุราแลสิทธิ์จองปยัตตนาตะนี่จ๋าเวจีบัวตุเตะตวาเรสุราแลสิทธิ์จองจีบัวตุเตะตวาจ๋าเอริตะบาวะริโกสิญญ์ซึนซาพี่รอยัสสะพะยาฮ้อได้ไทพุ้งยิโลดิริโจซาอ้าท่องจ๋าดาจังโมตานุตามณีวุฒุมาสิทธิ์เลอะฉินีโกสิญญ์ต้องตัดแต่กันมาอิฑันปุริสิทธะมสาริสาริกัน ยินนิสกังยัตถกามายถาทุกขังตูไฉ่ตะโลไฉ่แต่เนียมาดีสิกเลียชี้ตรงก็แห่ๆตวาลาณีแกนี่หลุดท้าได้เฉยนึงก็ตูย้ายญินในย้ายณีเลยลูกเปล่าตอได้มาชื่อเนี่ยสินย้ายหนูเวสิกเลียก็เลยย้ายญินในย้ายณีเลยไอ้นี่ย้ายญินในย้ายณีเลยสิกเลียโหดีไดลุ่มท้าเนี่ยแหละ ญาติสาเปียตะติสหันนิกเกตามิโยนิโตอมังกันสัญญ์สร้างနိုင်တဲ့အတိပညာဖြင့်အဲ့ဒီရိုင်းဆိုင်နေတဲ့စိတ်ကလေးကိုနှိပ်ကွက်ပါလို့ဒီလိုပြောတာရင်ကျင်းနေတဲ့စိတ်ကလေးဖြစ်လာအောင်နှိပ်ကွက်ပေးရဆိုးနေတဲ့ကလေးလေးကိုလိမ္မာရင်ကျင်းအောင်ဆရာသမားတွေမိပါတွေကဆုံးမကြလောကလူတွေကကြည့်ကြတယ်လေ ยายเนี่ยนัวကိုရင်အောင်ဆုံးပါတယ်တော်တဲ့ကဆင်ရိုင်းနေဖမ်းပြီးတော့ရင်အောင်ဆုံးပါကြတယ်သို့တော်မိမိစိတ်ကလေးကိုရင်အောင်ဆုံးပါဖို့ကြတော့ခက်ခဲနေထားကြတယ်ဟောအဲ့ဒါကိုယ်စိတ်လေးကိုဆုံးပါဖို့ဟာဘိုးအရေးကြီးတယ်အဲ့ဒီအဓိပ္ပာယ်နဲ့ပြောတာတတိစာဟံနေကေတာမိယောနိဣဇာယနေ့ယခုအဟံဃာဟာယောနိတော်မှန်ကန်တဲ့အတိပညာနဲ့ဟော ဉာဏ်ညာနဲ့တန်ထူစိတ်ရိုင်းကိုနှိပ်ခဲ့တာမိနှိပ်ွက်မယ်ဆုံးမမယ်ကိုမသွားစေခြင်းနဲ့စီကိုမသွားရအောင်ကိုမပေါင်းစေခြင်းနဲ့သဘာဝတရားတွေနဲ့မတွဲမိအောင်စိတ်ကလေးကို
ในกว่าปีแล้วเลยว่ายังเจ้าสมัยไหมเนี่ยเอานะกูอุกมาในเนี่ยหอเรียกข้าจ้าฮัตที่ป้าเป็นนางวิยาเอ็งกูได้ก็หอยายในเรื่องเสียงยิ่งกูยายในเรื่องเสียงยิ่งกูช่องกันปีแล้วเสียงอุตจีฮะมิมิใครนางกูลบีเลยมาเย็นเจ้าเรื่องเสียงเชี่ยอ๋อเนาะเลี้ยงเจ็บเบ็ดลูกเบ้แต่จำว่าเสียงปัญญาสิเดีย สิ่งเหล่านี้ที่เราไม่ต้องทำสิ่งเหล่านี้มันอยู่ในสิ่งนี้ที่ยันดัตตลูเบสิ่งเหล่านี้ยันใช้ได้ไหมสิ่งยันใช้ไม่จบจานนี้เรื่องเรื่องอะไรเรื่องแบบพัชบ๊อบสิ่งยันเวลาวิสุลุชินแล้วก็มาอมูรีพิเดสุราสิ่งยันเวลุพิจตานะเบลีเบื้องต้นเบลีพิจิตรี มาพิจารณาเรื่องพิบิสุลุชินมิมิเอสิ่งสิ่งยังงูมาเที่ยงกันในโลกที่ลูกพิจารณาเอร่าจะมโนเอริสิ่งสิ่งยังเลี้ยวปัญญาสุเรชนเนอบีโรตั้งแต่ยามเสียงยามเองกูมิมิสิ่งเทมาที่ดูสิไอเดนเนปัตเตลาร์เรคามาถวัตอาเซลูตเฟดาโดโมตระวารกองตับผู้สิ่งเทมาพิบอลาร์เรสุลุชิน ในกว่ายังไหมก็สิเลี้ยวเอ้ตุ้มยาแต่ตัดเชื้อมาเก่าเนี่ยอากูดูดคุ้มเชื่อเนี่ยไอ้นี่อากูดูมุดพิมพ์มือกูจุลนลุชิเมื่อแต่กลายตัดเดลิวบอลอะไรไม่รู้ก็สิเลี้ยวกูนั่นเราต้องเดินแต่ยาเสียงยิ่งบีร์สิกูยินเจียงเทนโชนายาไม่รู้ที่เราสุราบ่ตุ้มยาเป็นสิกูอยู่โลจินเนสิกบอลอะไรเช่น เอ้ไม่เป็นสิ่งกูตุ้มยาอยู่ไม่สวยไม่เป็นรูนิ่มเลยตุ้มยาเป็นสิ่งสุรามาอยู่ในมือลูกก็สิ่งเลวกูเส้นยันต้องได้บีร์ก็ในกว่าจะเอาเอรุลูดูสิไอเดียเรนเนปัตเตบีร์ก็เจนสาเดแต่ยากูเชิดฉันเต็นท้าบีร์ก็สิ่งกูในกว่าเส้นยันเปียในกว่าบีร์เอรุลูในกว่าท้าวเวเส้นยันกูปัญญาเนี่ยช่องเอาเดลูที่ลูกสุราบ่เนาะ เอริลุเล่าในลูกศิษย์กูกูเลี้ยงจีเลี้ยงจีลูกมะก้อนเนี่ยเป็นเสี้ยวทานเนี่ยเดี๋ยวนี้เอริเสี้ยวลูกตัดดีท้าบีโร่มะก้อนเนี่ยเป็นยาวตัวอะไรเสี้ยวกูก้อนเนี่ยเป็นยาวอ่อนเลี้ยงจีบีโร่ตัวสองข้อเบี้ยไหมเสี้ยวสุดาเช่นเจ้าแดนเช่นเจ้ายาเด็กกูว่ากูเช่นเจ้าบีโร่เลี้ยมายินเจอองลูกจ้าเอริเลี้ยมายินเจอองลูกเด็กนี่เดียวมีอยู่สองเหรอเนาะ อันนู้นนี่เนี่ยเลวาราชีเดจานี่เนี่ยเลวาราชีเดอันนู้นนี่เนี่ยเราเดียกามาโอ้ดีสิ่งดีดีลูกเช่นนี่ลูกศิษย์ตอนนี้ยามาเชื่อดูการีเนี่ยจงอะไรไหมแต่ว่าเรื่องโลกามาเชื่อดูการจงนี่นะดีสิ่งมิวรีกูมาเที่ยงลูกจงเอราไปงานเล่มาเที่ยงไหนมุสุยดีสิ่งมิวรีเนี่ยจงอะไรไหมลูกกูสิ่งเดียวมาเก้าเนี่ยอายุงานเดียวเนาะน่าสุดตัวอ๋อ มิมิเอ็ดดิยันสิ่งดีอะไรอย่างเงี้ยจูซาบีโร่ฮันดาเก้าเนี่ยเป็นการเนจีบีโร่สมาร์เรียข้าจารอเอ้แล้วก็มาลูจินดูเบมาลูจีไปช่วยลูเรียช่างนาจารเลยช่วยว่าจารเลยเป็นสิ่งอุตส่าห์ต้องนายจารเลยเยอะเส้นนี้ก็เลยจีเลนจารเลยปีนี้เลยตั้งจารเลยเอร่าฮะสิ่งที่นี่ตุลูกางเงลูที่ว่ามาเลยสิ่งของนั้นลงเอาสิจารู ที่เราจีบว่าตัวเด่นนี่จะรับใช่ไหมงาฮะเอรุลูสิ่งของนั้นลงมามวยบูสุลุชินตัวเราลูช่วยว่าชนะบีโร่ปัญญาได้เด็กพวกมีอุปชมาโมหูลูกุศลกูพยองดีอ่ะเต็งเต็งบีโร่ในกว่าสมัยอะไรลูกที่เราสุราบ่เนาะเป็นนี่เนี่ยพี่ลำมาโมยาวลาจูซาบีโร่เต็มเบียเอรอดานเนี่ยปันเดบีโร่ ที่ตายอยู่ปารีโรเรมานาดาเดียวกันยาสวาบยาหูลาบีโรเช่าเดสกาลิสิเดเอ็มดัมมาดาเซียกันเนี่ยนาดาเดียวกันตุยเอเทนตุยเอตุยแต่ยาสวาบยาหูเป็นลูลาเช่ากันสองคนตัวเสียดอยเอตอมโนนิวารีน่าเคยน่าเดียวกันเมจินันตะดอตะดอตุเปียจินาโรเดียวกันไม่ยอมสิกูเบม่ามาตัวเสียหูตามเยี่ยมเอง สิ่งกูอายุกูมาตัวเสียบุเนาะสิ่งกูเทนโชกามเอลูตัวที่ลูกเจอเลยจะโดยจะโดนมาโดนนี่วันนี้เป็นลูกอดุย
ตัวก็ก้าวเนี่ยด้วยผิดๆซูได้ด้วยผิดๆเบโกมาไม่ตั้วสิเนี่ยกุสัยนี่โหเถิงชุบเถิงชุบไอ้นี่โหเถิงชุบနိုင်လို့ရှိရင်เนี่ยဆင်းရဲဒုက္ခဘယ်တော့မှမကြုံနိုင်ဘူးချမ်းသာဒုက္ခရနိုင်တယ်လို့ဒီလိုပြောတယ်အဲ့ဒီလိုပြောပြီးသူကဘာချက်ပြန်လို့ဆိုတာတပတ်တော်မနောနိဝရီအယုံခအလုံးကစိတ်ကိုတားရမယ်မတွားစီနဲ့ဘယ်ကောမှမတွားစီနဲ့စိတ်လေးကိုထိန်းချုပ်အောင် ဒီလိုဆိုတယ်နတ်တပတ်တော်ဒုက္ခပတ်မှုစတိအဲ့ဒါလို့အာယုံအလုံးကနေပြီးစိတ်ကိုထုံးချုပ်လိုက်မယ်ဆိုရင်ဒုက္ခခတ်တဲ့ငြိမ်းသွားမှာပဲလို့ဒီအသေးပဲနဲ့ပြောတဲ့အခါကျတော့မြတ်စွာဘုရားကသူ့ကိုမှန်ကန်တဲ့အတွေးမြင်ရအောင်မြတ်စွာဘုရားကဖြောင့်ပေးတယ်မြတ်စွာဘုရားကဘယ်လိုဖြောင့်ပေးတုံးဆိုတော့နတ်တပတ်တော်မနောနိဝရီစိတ်ဆိုတာ อายุอาลุงก็ดาเมษเสียไม่รู้เด้มันดาเมษอ่ะสุบาสุไส้สุดในญาติมาตระเตยาเนี่ยผิดปอลาได้สิทธิ์นี้ตระสิทธิ์นี้ဝင်ตัวลาไปส่วนลูจินเนี่ยตั้นเนี่ยเนาะพระญาติโคจินเนี่ยพระญาติก็อารมณ์ปุจินเนี่ยกุตุก้าวหมู่ฤทธิ์ลุจินเนี่ยไอ้นี่หลุลุจินเนี่ยสิทธิ์นี้อ่ะตระสวนส่องลาลุษิ ကောင်းတဲ့စိတ်အခြေအနေလေးတွေပေါ်လာလို့ရှင်အဲ့ဒါကိုသွားမဟန္တာလေးနဲ့မဟန္တာရဘူးတဲ့အဲ့ဒါမျိုးကြတယ်အဲ့ဒါလို့မဟုတ်ဘဲနဲ့မကောင်းတဲ့ဒုစရိုက်တွေလုပ်ဖို့စိတ်ကြံစည်လာတယ်နော်ခိုးဖို့ဝက်ဖို့ကြံစည်လာတယ်လူရဲ့ဖို့ကြံစည်လာတယ်ဆိုရင်တော့တားရမယ်ကိုယ်စိတ်ပြဆိုလိုတာကသူ့စရိုက်ဘက်ကိုသွားတဲ့စိတ်မျိုးကိုမတားရဘူးဒုစရိုက်ဘက်ကိုသွားတဲ့စိတ်မျိုးကိုသာ
ทีละเปียวลุเลยยะสาเปียทีละขอถ้าหมดณตัปปะโดมโนนิวาริตัปปะโดอยาขัดใต้มะมโนสิกโกณนิวาริยิมะตามิปานะตามิผู้มะลุวุเลยณมโนตันตัตตะมะกะตังเอไส้สุราตะคาตะคาตะติริลัมโมทาติเปเจ้าเยสิกะเมียนลุอะเส้นอายุมอมมาโลภะมะเพ็ดอ๋อส่องซีเด นาก็จาได้อตันบอมมาโลภะไม่เพียงอ๋อส่องซี้เดโธตะไม่เพียงอ๋อส่องซี้เดนักข้องก็ยาได้อนันต์บอมเลียก็เลียได้อยาตาบอขันธ์โกก็ถี่ด้วยได้อถี่ด้วยดิบอมมาเนาะโลภะไม่เพียงอ๋อไถ่ๆส่องๆเดอ๋อสักขุนนิริโหไถ่ๆส่องๆเดต้อไต่นิริกานิริสีวินิริกายนิริกูญัสสินันน่ะเลียโกลุสุเร ที่ดวาระนี่ก็วินละได้อายุนี่ปုံมาโลภะโทสะโมหะนี่ไม่ผิดอ๋อส่องซี้เด้ส่องซี้เด้โลภะไม่ผิดเสียหูโทสะไม่ผิดเสียหูเมียนเนี่ยอายุเนี่ยปัตตะวีโลภะไม่ผิดเสียหูโทสะไม่ผิดเสียหูจ้าได้อตันเนี่ยปัตตะวีโลภะไม่ผิดเสียหูโทสะไม่ผิดเสียหูนันเนี่ยอนันต์เนี่ยนั้นอยู่ได้อนันต์เนี่ยปัตตะวีโลภะไม่ผิดอ๋อโทสะไม่ผิดอ๋อ ระยะเนี่ยที่ด้วยอะไรอยาตาปรมาเลยโลภะไม่ผิดอ๋อโทสะไม่ผิดอ๋อโกกายะปรมาที่ละได้อดีตด้วยอายุเนี่ยปัตตะวีโลภะไม่ผิดอ๋อโทสะไม่ผิดอ๋อส่องซี้ได้สิทธิ์မျိုးเด้หุบดาบ่กัปปะตะนะลงเต็มพี่တော့ตมะรีเตียรี่ยะละได้ปัญญารี่ผิดละได้ส่วนไอ้สิทธิ์မျိုးก็ตั้วหันตาลูกไปผิดมาเลยเนาะก้าวเนี่ยอายุนี้เนี่ยရှင်ด้วยพี่တော့ จีนุเปอายะเวญิญจันนี่ได้สิทธิ์ตันอยู่ตั้วพี่တော့มะตาไม่ปานเนี่ยยัสสาพะนะมโนตายตัตตะมากะตาตายตัตตันสร้างซี้ได้อนิทาตะคู่ตัวอากตันยောက်ရှိตัวได้มโนสิกกูณโนนิวาริยิมะตาไม่ปามะตาไม่อยากคนน่ะณตาก็ပြောล่ะเบหาเวဖြစ်ๆสิกกูไม่ผิดอ๋อต้ามาลูกก็ပြောล่ะเอริสกาหา มันมันกันในสภาพนี้ลูกยัสสาพะยะไส้สุดาอารมณ์ก็นี่ต้าหามาบ่ฮู้เด้อารมณ์ก็นี่ต้าหามาบ่ฮู้สังสีนี่แหละไส้မျိုးก็ไม่ต้าหาฮู้เด้อตริดิปัญญาดิวิริยะดิเนี่ยရှင်ด้วยนี่แหละไส้မျိုးก็ไม่ต้าหาฮู้เด้อเบลุไส้မျိုးมันต้าหาล่ะรู้สึกเย็ดด้อเย็ดด้อสะปาปกันตลอดๆมโนนิวาริมะก้องได้เป็ดกูอุ่แห่ตัวได้ไส้မျိုးก็ด้าบ่ารู้ပြောล่ะบ่
तुम्हें बेजी या लो रे सही पौने रे ऐनी सही को मटाला घुसो ही बापचे तो आमले तुम्हें बेजी को तो आजू में शुरू ही बापचे ले तको तुम्हें बेजी में को ऐरा मटालो शिं जतना ते मावे ऐरा जामो मगामो दूसरे ऐ बे उल्ले द्वारे सेमियो रो नयाँ डाया में पहलू नयाँ डाया मरों से सेन्याइंगो चौने ओपीरो ना सेन्याइंगो चौने ओपीरो डालो ऐरे लो डाने या में लो यसा या दिलो हालो ये पिते ये राजा मो यसा याद के इंगोरम जगा सेये चेनेरे ने पते पीरो सेटन ढंढं तुखावा सेगले हो सोमाया में सोमालो येंजेला विसोये ऐरे येंजेरे सेगा मिमिता नमा चना दुखारे पोसी नाइने ऐरे ऐरा को यसा याग हरे सेये चेने ने पते पी ड्यूरिंग कमां एकासरा आदरीरां गुहाभया ये सेटन तायमितांडी मोखंडी मारा पन्ना लोगामा अनाउंसरी का लुम्याओ बीरो सेने दुखा का लुम्याओ द्वारे चेने रखु याओ द्वारे ऐ लो चेने रखु याओ द्वारे पकोड़ा हाँ ती मिमी लो ये सही को पाइमाइन नहीं नहीं सोमा द्वारे नहीं नहीं पको म्यूरी था फिर डे तो छाप पको म्यूरी हाँ मच्छी बो ऐ राजामो मिमी लो सही को सोमा जाया मेलो ये सब यारी के इंकोरम्या का ठेदना रोटरोम्या म्या मा ठीलो होटा रा ऐ मा ड्यूरिंग कमां सोला फोइरो डरुए से चेने ले ओ सेन्यं दोना ची से सोला पलाव वे वे या अंतुआने ने हो डे अगुलो डियावे मा डियानावे याव ने डे ने से क्ले हा ए याव मतो अगुलो ले में बियो नाइ मु नेंगान्या याव मतो अगुलो ले में बियो नाइ मु हो डीडी या डे दादू แต่ยานน่ะยังอะไรยาวตัวไหนเนี่ยพลาววิววิววิเรอายุงูอายุบิวได้เลยลูกถ้าจะวิววิวตัวยาวได้เลยลูกที่เราได้เป็นเนี่ยเปลี่ยนเนาะแต่แกยารอสิ่งนี้ก็อายุยูราดาพิเศษมีมีเอตันนะสิ่งก็ทวดตัวเราบ่าวกูตัวเราพลาววิเรอายุไม่พิเศษอายุบิวไหนลูกดูเรื่องมันวิลันเนี่ยยัดที่ตาที่อ๋อชอบตัวไหนเนี่ยลูกสิ่งเช่นนี้คือยาสับยาสิ่งนี้ต้องเด็ด เสียเฉยๆคือยาสับยาเสียงต้องเด็ดเสียแต่ว่าปล่อยแล้วอ่อนโยนเอกาสระเสียสระแต่คูปีบีมาแต่คูปีตาตัวเจเนสเสียพีบีมาเนาะซาเจเนสเสียตัวเจเนสเสียพี่เจเนสเสียโซเจเนสเสียสุราเรียแต่ใหญ่เนี่ยพี่จารามหัวบุแต่ใหญ่เนี่ยพี่จารามหัวบุคุปมาเมลูเรียแต่ลีบีเซนจีเอ็มเยสิกาเล สัลลัมมาบาร์เรยูดีโอมีเนนากาเลตุรุปโยสุนีเรตันเอโกจาร์เรทีเทเมมิมิกาตีซาลิวาบิโรนีเรยีจาบโยเอนชิไลเดเรสุโรทาริอาตบยายเนพเชนิดลาลุสุตบยายเนพเชดามโหตะคุสิตะคุปีมาตุดออลอนลิมยานเนนอเนพเชดาเพดอจาวตบยายเนพเชเดลุ ดูเรื่องมาเทนิชาเนาะเสียสุดละตะคูพี่บีมาน่าวตะคูพี่เอกาสระตะคูดีดาตะคูเจนดาพี่ดีสิเลยไปเลยได้เวจิวารองสิแต่ลีบีเซนจีนี่ลูกยกปมยันเนสิยันนี่เด็กใครมาอัตมาจาวอัตมาจาไล่เด็กใครเลยมายกปมมันมีมุตัวเสียเปล่าเลยอะลมยันนี่เดียว ชกปงเนี่ยเดี๋ยวใจเนี่ยมีเนี่ยตอนเนี่ยเดี๋ยวใจเนี่ยจ้าเรื่องที่เราเทียนผ่านเนี่ยอุปมาดูร้อนสุดเลยเกลี้ยงเลยมีมีสาวกุยยันเนี่ยข้ามาเบียจี้อะไรปุ๊กว่ามีเสวยนี่ลูกที่เราเทียนอะไรบ่แต่แกเรามีอะไรนี่มาหกุเล่นเล่นยันเล่นยันสาวยันนี่เดี๋ยวจะมีเสวยนี่ลูกที่เราเทียนนี่จ้าอะไรบ่ ไอ้ดีเป็นอยู่สโลว์สิฮาเลยเว้ยแต่เนี่ยอะไรมาแต่เชนเนี่ยมานักคู่แต่พี่ไอ้เนี่ยมาพิจิตรคู่แต่คู่สีดาแต่คู่สีดาพิจิตรเลยไอ้รักกูยิ้มไปวิโรยสอบยาเอกาสระแต่คู่พิจิตรมาแต่คู่พิจิตรเลยกูสิเดียวกูสิ่งนี้ต้องนับวิโรยไอ้รักกูยิ้มให้อ่อนจีเมสโลว์สิแต่วิปัตนาเนี่ยพิจิตรเลยบ่เนาะเสียเชนี่เลยอะ
ตะคู่ผิดลาไปได้นอกมาเป็ดตั้วไปมานอกตะคู่ผิดเตะสร้าอเลเนี่ยท้าไปสัญญ์ตรงตัดจิโลษิตมารีสวาอาตะดีสวาอาปัญญาสวาอาฤเนี่ยจิได้คามาอฉิ่งบังเลฤมะตู่วุสร้าโหติชินจามาผิดเลยเลี่ยนญาณนี่ด้วยจังโลกมามะตีไล่ท่าฤอะหายิษิอารมณ์เตียชิเพียงตัวเสปริตตะบ่าวเนาะมิมิโรเยเมษิเนี่ยเนาะ สักกันอะไรแต่อุณหภูมิมาดูได้อันนี้ท่าอย่างยัดดองลีดขั้นนี้จ้าละเว้ยไอ้ที่ยัดดองขั้นอะไรได้เฉยมาเมียดลาลุสมันเนี่ยเอริยัดดองขั้นอะไรได้เฉยมาเมียดลาลุสมันเนี่ยเอริเฉยเนี่ยมองตัวเราเว้ยทุกตัวกูมองตัวได้ลุตีลาลุสมันตีเอาไปลุมันตีลาลุยันร้องอาจิลุมันตีลาเนาะยัดดองขั้นอะไรได้เฉยนี่มาเมียบุตีจ้าเลยไอ้ที่ มันมีอะไรเปียดดองตัวอะไรเช่นนี้อ่ะมันทำมาตัวดีด้วยจังเปียดดองขัดเอาหมองตัวมันเลยมันตีไหลพุ่งลุยเสียหาเลยเว้ยพี่บีร์เปียดตัวเราลูกอ่ะยังยังไม่มีมีโมยอ่ะมันทำมาแค่จีมาเร็ตติจีมาเร็ตวีริยาเนี่ยจีมาเร็ตตมาดิปัญญาโรเนี่ยตีไหนนะพี่ลูกวิปัสสนาเจริญเลยกูเชื่อมีรถตติสวาหาเรื่องกลางลาวิสุลุเชนส่ง ที่สิ่งเหล่าพิบีก็เปียดตัวเลยสุรามีนายจวนสิจาร์ก็เอ๊ะได้ยังบุเอกาสระนั่นตะคุบพิบีมาตะคุบเปียตะคุบเปียบีมาตะคุบเช็ดเนี่ยตะคุบเย็นน่ะพิเนศีเนี่ยสวัสดิ์มีเนศีเนี่ยมีเนศีกลิบพิเนศีเนี่ยเชยมาจาร์เนศีมาพิบุจาร์เนศีพิเนศีเนี่ยเชยมามีเนศีสุรามาพิบุ ตัวต่อตามอาเป็นจีเมที่ใส่ในกูหาเดี๋ยวไปเนี่ยเพี้ยนในเรื่องลูกเทียนเทียะเลยก็เลี้ยงยานี่ด้วยจ้ะอัตตรีดังใส่สุราโยดีลูกปงบันตรันสีดังก็กางเทมสีบุกางเทมสีดีด้วยจ้ะใส่กูปงตรันเนี่ยพบจ้าลูกไม่ยากบุเลยกูหาเตียใส่กันเลยอะมหาบุสุรากูมีบีรอบเช็ดเดจีเนียมาเฮริยาวุฒิกูมีบีรอบเช็ดเดใส่สีเดย์ เมื่อสีบอมามีบีรอบเสพเสพเสพสีเดนาบอมามีเสพเสพสีเดนักข้าวหมดเลยยาบอกูกายาบอมามีบีรอบเสพเสพสีเดเอเรลูอามีเลเรเนี่ยพิจารณาบอกูหาตยามียาบอมามีบีรอบมาเสพเลเรหาพิจารณ์เอเรลูเลมียามบีรอบสวยตัดดีสีเดดีเสกเลโกยาสวาบยากาพาลวะเยสิตันตันยมิตันดี ตติปัญญายะสวาบยาเยสุมาติสีนาเลจาเรปุกุลยาเอริสิกเลโกก้าวเนอายุบอมมาเทิงเต็งบีรอสังสีทานในเมมะก้าวเนเปมะตวองเทิงชุในเมลุสุลุสีนอบารีเนมะด้วยอองดอดารีเนมะด้วยอองเทิงเต็งสร้างชอบจาเมมอหารีเนมะด้วยอองเทิงเต็งสร้างชอบจาเมสวยมอคันติมาระปันนาคิลิดาสุเรอนองเฟริกาเลลุ่นในเนเนาะ ตีจินเดียสุเรมิสุมาระนาวเฟอเลลุนไนเนกันเดียลุสุเรวิทย์นิคาระมาระเลลุนไนเนลุพอยดูดูดีฮะเอริอนาวเฟริกาเมลุดีดีด้วยจังกันเดียริกาเลกุตนะมาชินีเรจูเปลิเมกิเลดาริกาเลกุตนะมาชินีเรทูกิเลดาริเยสวนสาวมูจังมวารีมาญินวันบีเซียดูกะยาวจาตีจินเดียสุราเนเล ไม่เกินไหนอย่างวุ้ยถ้าจะวุ้ยเอริมาราลุสุเรมิสุมันสุเรตีจินเดียอภิเดนคาระมันลุสุเรกันเดียกิเลตามันสุเรกิเลตาทีมาราสุเรมิมิโกพิเศษไหนเนี่ยสอนอาศิเดตวาวาเดียริกะพอยรู้ดีๆมันลุ่นไหนแม่เนี่ยสินิจาริลุที่ลุสโลราบอเนาะถ้าจะวุ้ยดีสิกเลโกเทิงชุนไหนมีสุลุสิ เอริมาราสุเรอนาวเฟริกาลุ่มยาวบีโรเสียดูการีอารมณ์ก็ขึ้นลงจุดลุ่มในวันชนะมีหมอบอยู่ในมาเรลุ่มแล้วสบายดีลูกฮอลุยมาไหมเอ็ดได้จะวุ่นเดี๋ยวจะเกิดตัวเซมเบรนด์บ้างโน้มีมีรูตันนามาสีเดมีมีรูเอซีเอเชนเนลิโอซีดานุปัตนาสุเรเจนเซียเซมเบียเกะขับอยู่ลีลาตงดับบีซีเอเนจีรี มิมิรู้สิ่งที่มันมาเวียนเลยอ่ะมิมิรู้สิ่งที่ทาวระผิวเส้นเนี่ยอ่ะจริงๆจะกูอัธวิจัยมาพี่เด้อ
ठाना गाँव लौटे खामा पहलू से अच्छे ने रिहा फ्यू से द्वार ने लो सोई ठाना गाँव लौलाई ठाने ने जाने लोबा सोरे अन्य जीव फैसला ही नहीं है मैं पिते बदुआ फैलाई ठारो सोरो आलोबा सोरे स्वां आशीले कुदू द्वावा दिया फैसला वे पिते उपमा में अमाउ बदुआ फैले सो अलेंगा फैला वे अलेंयावलराने अमाउ हायाती नहीं रामशिव छोटू वे आलोबा सोरे द्वावा दिया का लोबा को फैसला जनाए छोटू अलुमजारे डोदारे मिमी से क्या मालूम आंचों ने भी सोलोशी अरे डोदा सोले अलुमजारे यागु आ डोदा सोले मिटा यागा पैसा जाने को आ डोदा सोले मिटा लिया पिपो बियो नीलोशी डोदा सोले निजे से क्या मालूम पिला नहीं यागु थोड़ी वे आ मोहा सोले अधिपिन्या यावला राने डबियाने मोहा सोले दुवे मु लोदे ख्वाचा मदी नहीं मु मलोदे ना हो लोदे ने लो ठेमु लोदे ना हो मलोदे मु लो ठेमी रो लो मां मु सुना रहा ले बे प्याक्यम भी रो तो आने ऐरो ठाना काम मु देखू लो लाई छे आप ये ले आलोबा सुरे द्वावा दिया का लोबा सुरा हो नहीं नहीं मिला अच्छे तो आने बो कुछ दिन लागो ठेने सोशल लाइट का आधा सूर्य मिटा लंचों ठाले लो सी कुछ दिन लारे पीवा पीरो लारे ऐडी कुछ दिन वा तीला पीवा लारे कमा आधा सूर्य मोड़े आके से मिरो आधा सूर्य मिटा लियारे मिमी ये दाना माप्से बोला ने अभी लो तीला का ती आधा सूर्य वो पीसे लारे उन्हों से सेना जिले तीला सुधी मा भागु ब्योरा ले लो तू ते को ताचे मा शाओने लो सोरेगा बदु बामा मोंडी मुसा मशीव तू म्या ओसा खोजे मा शाओने सोरे करेगा तू म्या बामा गेजारे सोरे द्वावा ठेंशारे कामी तू मेसा सारा शाओने लो सोरेगा बदु बामा सेसे ओम लोगु सोरे तोशीरे मुदावा रा शाओजे मा लेनी ब्योसो जेबे तुरवा चुप्पे ओम लोगु सोरे मिटा याशीरे तुरा मेरे यालो सोरे मुझे ते यारे को मदोंसाचे आजे मिमिता नमा तड़ी डियारे पियन्या डियारे डारे अस्वान्थला बीरो मिमिये जो तुरवाये जो ते बोनाइने न्यानी न्यान्दुरी पिपोलासी नाइने तड़ी डियारे पिपोलासी नाइने पियन्या डियारे पिपोलासी नाइने सोरो मिमि मुझे सेवा मतोंजे आपसे मिमी ये मीदासो ले सिखाना मुझे बेनाई ने पावंजे ओले सिखाना मुझे बेनाई ने मिमी का ने म्याबा मा कांजो चाना रे पुलो नाई ने सुरे अने ठामियो रे सीला रो आरोदा सुरे मिटाते आये त्यो का कोजन दिला लोना ने वे पीसों द्वारे लो ठीक बियो रा नो अमोहा सुरे न्यान्जे न्यासीला रा ने डजाने मिमी से चेनी रखूं सेन्यं तोंडा ला रे मासे हा सेन्जेरे से होगला निन्नाने से पिने दला निन्नाने से हो महो सेन्जेरे से महो हो महो को सेन्यं तोंडा भी तीसी ला रे कामा निन्नाने से सोलोशी निन्नाने यारी को पैशालो सेन्जे मुया जोसा आठो लाने राजामु अमोहा सर पावना चेजा जो को आठो चे आपे मिमी ये सही असेंबली हाँ सिंचे बीरो लाने ने ये डाजा हो ये सब याद के गोरम जगा मिमी ये सही कली देखू हाँ काउंटी चंदा रे वो जाने ने बैगो उल्ले द्वावो सही को ठेंचो या में सही को सही सेंयाई मु चों ओप बीरो सोमारे लो दिलो याई ने रे मिमी सही कली हो जंजे आ ले मा जंजे आ तीलाने सोमा में ठाणाने सोमा में तीलाने सोमा में भावनाने सोमा ऐसे लोग सोमा जैसे नौ सोमा जिंजे तो सीता को पंचायने जहाँ ढा पुकु रिया तुरोम्या पितु योशी नाइने लो यशोर यार के कुरोम्या होजारो मुगेरे त्यातमा डाइ मिमिरो तनमा शिर सिसिं याइंगो पियन्यारिगु तो चोंपे ओठे बीरो लेमा जिंजे �
ตุรโสสินตุรโสมญะมญะผิดจะอย่างจูสาอาถุ่นไหนญะภาษิกุณติสาธุสาธุเมตตาปวายอังตันตวามญะสวาเมตตาปวายอังสวาเพียงกว่าเพียงกว่าฉันนาจะภาษิฉันนาจะภาษิตัตตวามญะสวา เพียงกว่าฉันนาจะภาษีเมตตาเยจังตรงกับฉันเย็นยันจะภาษีเมตตาเยจังตรงกับฉันเย็นยันจะภาษี เดชิจัมมาเดชิจัมมาสิจฉันนาสิจฉันนาโลยาสันนะปิวาสิโลยาสันนะปิวาสิเดชิจัมมาเดชิจัมมาสิจฉันนาสิจฉันนาโลยาสันนะปิวาสิโลยาสันนะปิวาสิผลันตทุกขปิงสะมิตรปุญญิฑุติงกมา มโนตระดิตาเวตัมปวายันดุตุกันนะกามิตรปุญญิฑุติงะมาสุปังปุอะมิตรดะหูยอมอยู่ปาวินเวลาเมเนยอมเนเสยยงป้องสงยะเจญญ์ตะเวตันจิเมอุตตงนุสงมญาสวาตัตตวะโตอิมโนตระดิเมเมผุเสอิจิลินติเยเซนปิเตนสิงหะโลดิหูตองเยไอญีอะตเวไน ทุกขเบงกาสินทาวระอิมยจินตาตายาปวนลันฉันนาทุกขะดิหุโตกุมุตระจาวันโนติพลันดาวันตาชวนมิวงมงลุลิยะจินุเวจงผู้ปัญญะกองติภิเวทุกขันนะกาลิออลิเตยอเสติมยปิติติหุโตยะนันโนติปวายันตุกองสวะเมตุใจไหลล้วยณีจะภาษีกงตะดี